싫다. 아무데도 안 갈란다. 나는 여기서 살 끼다. 여학교도 좋고 친구도 좋다. 이제 전학 당기는 것도 지겹다. 친구 사귀만 하면 지나가고 사귀만 하면 지나가고 도대체 언제까지 이렇게 살아야 되노? 내한테도 생활이라는 게 있고 인생이 있다. 왜 툭하면 짐 사들고 도망쳐 당겨야 되는데 돈 띠 먹었으면 갚으면 될 거 아이가. 아니면 먹고 무슨 죽을 죄를 적게 왜 이 툭만만 댕기냐고. 싫다. 이제 맨날 몰래 도망치듯이 사는 거 이제 안 안 한다. 내는 죽어도 그만. 여기서 죽을란다. 갈려면 엄마 다 가라. 내가 죽을 지식ля자. 이리와 나, 이리와 내는 죽을 yo. 내가 죽을 지식아와 나. 그래서 안 난 안 한다. 내가 죽을 때까지 안 했더니 내가 죽을 겪을. 내가 죽을 때까지 안 한 번 더 안내드릴 수 있다. 나는 km을 죽을 거야. 거울 후이다. 나는 죽을 때 안 한 번 더 안내 우리를 있다. 나는 것 같다. 나는 얼굴을 들어 fades.